హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు స్పీక్ వెల్ స్పోకెన్ ఇంగ్లీష్ ఇన్స్టిట్యూట్. నేను మీ ఎంఎస్ రెడ్డి. ఈ రోజు నుంచి మనము ఈచ్ లెటర్ గురించి డీటెయిల్గా తెలుసుకోబోతున్నాం. ప్రొనౌన్సియేషన్ ఇంప్రూవ్ చేసుకోవాలన్నా, స్పెల్లింగ్స్ ఇంప్రూవ్ చేసుకోవాలన్నా, మనం మాట్లాడేటప్పుడు ఫ్లూయెంట్గా, ఎఫెక్టివ్గా, ఎఫిషియెంట్గా మాట్లాడాలన్నా ప్రొనౌన్సియేషన్ ఈజ్ ఇంపార్టెంట్. ప్రొనౌన్సియేషన్ సిరీస్లో మనం ఈ 26 లెటర్స్ గురించి నేర్చుకోవాలి. ఫస్ట్ ఏ ఎలా పలకాలి, బి ఎలా పలకాలి, సి ఎలా పలకాలి. ఈ స్టార్టింగ్ లెవెల్ మాకు రాదా అనుకుంటారు, కానీ రాకనే ఇక్కడ దాకా వచ్చింటాం మనం. మన అందరం స్టాండర్డ్ స్కూల్స్లో సిబిఎస్ఈ, ఐసిఎస్సి చదివి, టాప్ 10 స్కూల్స్లో చదివి, నర్సరీ, ఎల్కేజీ, పావు కేజీ, యూకేజీ నుంచి చదివితే ఆ ప్రొనౌన్సియేషన్, ఫోనిక్ సౌండ్స్ ఇవన్నీ వస్తాయి. మనం అంత చదివిండని వాళ్ళ కోసం బిగినర్ లెవెల్కి ఇది బాగా యూజ్ అవుతుంది. అలాగే అడ్వాన్స్డ్ లెవెల్కి వెళ్ళాలన్నా ప్రొనౌన్సియేషన్ ఈజ్ ఇంపార్టెంట్. మనం స్పోకెన్ ఇంగ్లీష్ అంటేనే వాట్ యూ స్పీక్ ఈజ్ నాట్ దట్ మచ్ ఇంపార్టెంట్, ద వే హౌ యూ స్పీక్ మ్యాటర్స్. ఎఫెక్టివ్గా మాట్లాడడం ఇంపార్టెంట్. దీంట్లో భాగంగా ఈ రోజు నుంచి ఒక్కొక్క లెటర్ గురించి డీటెయిల్గా తెలుసుకుంటాం. ఎప్పుడు వాడాలి ఆ లెటర్ని, ప్రొనౌన్సియేషన్ ఎన్ని రకాలుగా ప్రొనౌన్స్ చేస్తుంటాం, ఈ టాపిక్స్ అన్నీ డిస్కస్ చేద్దాం. సో లేట్ చేయకుండా డైరెక్ట్గా లెటర్ ఏ గురించి తెలుసుకుందాం. మనకి ఏదైనా స్పీకింగ్ టాపిక్స్ కావాలి. స్పీక్ అబౌట్ కరప్షన్, స్పీక్ అబౌట్ నేషనల్ ఇన్కమ్, స్పీక్ అబౌట్ కరోనా, స్పీక్ అబౌట్ గ్లోబలైజేషన్, ప్రైవేటైజేషన్, అంటే ఇవి కొంచెం హెవీ టాపిక్స్ లాగా అనిపిస్తాయి. కానీ స్పీక్ అబౌట్ లెటర్ ఏ అన్నాం అనుకోండి, ఏ గురించి ఏం చెప్పాలి, ఇట్స్ ఎ లెటర్ అన్నట్టు కాకుండా దాని గురించి కూడా ఎంతో కొంత మాట్లాడడానికి మనకి ఇది ఒక మోటివేషన్ లాగా పనికొస్తుంది. ఫస్ట్ let us discuss something in detail about A, then different ways of pronouncing letter A అనేది ఎలా ఉంటుందని చూద్దాం. లెటర్ ఏ గురించి ప్రొనౌన్సియేషన్ తెలుసుకోవడానికి ముందు ఇంకొంచెం ఈజీగా మనకు దీంట్లో ఇంత ఉందా తెలుసుకోవడానికి అనేలాగా కొన్ని పాయింట్స్ డిస్కస్ చేద్దాం. సో హియర్ ఆల్ అబౌట్ లెటర్ ఏ, క్యాపిటల్ లెటర్ అయినా, లోయర్ కేస్, అప్పర్ కేస్, క్యాపిటల్ లెటర్ అయినా, స్మాల్ లెటర్ అయినా, ఏదైనా అసలు ఏని ఎలా యూజ్ చేస్తాం అనే విషయాల్లో ముందు కొన్ని పాయింట్స్ డిస్కస్ చేసి తర్వాత హౌ టు ప్రొనౌన్స్ లెటర్ ఏ అనే విషయాలు చూద్దాం. దేర్ ఆర్ రూల్స్ యాజ్ వెల్ యాజ్ ఎక్సెప్షన్స్ ఇన్ ఇంగ్లీష్ లాంగ్వేజ్ అంటేనే రూల్స్ అండ్ ఎక్సెప్షన్స్. గ్రామర్ తెలియాలి అని చాలామంది కష్టపడుతూ ఉంటారు. గ్రామర్ తెలిసినా ఏం తెలిసినా ముందు ప్రొనౌన్సియేషన్ రావాలి కదా. ఆ మదర్ టంగ్ ఇన్ఫ్లుయెన్స్ లేకుండా ఏదో ఫన్నీగా సినిమాల్లో చూపించినట్టుగా కాకుండా ఎఫెక్టివ్గా నేటివ్ స్పీకర్ లాగా మాట్లాడలేకపోయినా అట్లీస్ట్ కామన్గా న్యూట్రల్గా అందరికీ అర్థమయ్యేలాగా మాట్లాడాలంటే ఈ రూల్స్ని తెలుసుకోవాలి, ఎక్సెప్షన్స్ని కూడా తెలుసు. కొంతమంది రూల్స్ తెలుసుకుంటారు, ఎక్సెప్షన్స్ వదిలేస్తారు. లేదా ఇంకా ఏదో ఒకటి రెండు పాయింట్స్ తెలిసి మేమే కనిపెట్టాము, ఇది ఎవరికి తెలియదు అనేటట్టుగా అలా వద్దు మనకి. సో మనం ఎఫెక్టివ్గా మాట్లాడాలంటే ఫ్లూయెంట్గా, ఎఫెక్టివ్గా, ఎఫర్ట్లెస్గా, అంటే ఏదో న్యాచురల్గా మనం తెలుగు మాట్లాడినంత ఈజీగా ఇంగ్లీష్ ఎలా మాట్లాడాలనే దాంట్లో భాగంగానే ఈరోజు మనం ఈ లెటర్ ఏ గురించి తెలుసుకుంటున్నాం. ఈ డిస్కషన్ అయిన తర్వాత ప్రొనౌన్సియేషన్, హౌ టు ప్రొనౌన్స్ లెటర్ ఏ అనే పాయింట్స్ వస్తాయి. ఏ ఈజ్ ద ఫస్ట్ లెటర్ ఇన్ ఇంగ్లీష్ ఆల్ఫాబెట్. 26 లెటర్స్ని కలిపి ఆల్ఫాబెట్ అంటాం. ఆల్ఫాబెట్స్ అనకూడదు, అది చాలామంది తెలియక తప్పు చెప్తుంటారు. ఏ ఈజ్ ఎ వోవెల్. వీ హ్యావ్ AEIOU వోవెల్స్. ఈ 5 వోవెల్స్ని బేస్ చేసుకునే వర్డ్స్ అన్నీ ఎలా పలకాలి అనేది ఇప్పుడు ఆ సౌండ్ వస్తుంది, ఏ సౌండ్ వస్తుంది, ఇంకా ఏ సందర్భంలో ఏ సౌండ్స్ వస్తాయని చూద్దాం. ఏ ఈజ్ ద హైయెస్ట్ గ్రేడ్ ఆర్ ర్యాంక్ దట్ కెన్ బి గివెన్ ఫర్ ఎ పీస్ ఆఫ్ వర్క్. ఏదైనా ఒక ఏ గ్రేడ్ ఇవ్వచ్చు, దీనికి బి గ్రేడ్ ఇవ్వచ్చు, లైక్ దిస్. అంటే ఫస్ట్ ర్యాంక్ అనేటట్లుగా చెప్పేటప్పుడు కూడా ఏ అంటారు. మై డాటర్ గాట్ ఏ గ్రేడ్ ఇన్ S7 ఎగ్జామ్స్ ఆర్ ఫైనల్ ఎగ్జామ్స్. అంటే ఏ గ్రేడ్ అంటే ఇక్కడ ఫస్ట్ గ్రేడ్ అనే సెన్స్లో తీసుకుంటాం. సో ఆ పాయింట్ ఆఫ్ వ్యూలో కూడా ఏ యూజ్ చేస్తున్నాం. నెక్స్ట్ ఏ ఈజ్ యూజ్డ్ టు రిప్రజెంట్ ద ఫస్ట్ ఆఫ్ 2 or more ఆప్షన్స్. సో మనకి ప్లాన్ ఏ, ప్లాన్ బి ఉంది. విచ్ వన్ డూ యూ ప్రిఫర్? ఐ ప్రిఫర్ ఆల్వేస్ ప్లాన్ ఏ. అంటే స్టార్టింగ్ పాయింట్, బేసిక్ పాయింట్. కామన్గా అది బ్యాకప్ కోసం మళ్ళీ ప్లాన్ బి, ప్లాన్ సి కూడా ఉంటాయి కొన్నిసార్లు. సో మనం అలాంటప్పుడు కూడా ఈ ఏ అనేది రిప్రజెంట్ చేస్తుంటాం. ఇంకొక పాయింట్ ఏ టు బి అంటే ఒక చోటు నుంచి ఇంకొక చోటుకి. మనం మ్యాథ్స్లో కూడా కొన్నిసార్లు లెట్ ఇట్ బి ఎక్స్, లెట్ ఇట్ బి ఏ అని అట్లా పాయింట్స్ తీసుకుంటాం. ఏదైనా ట్రయాంగిల్ తీసుకుంటున్నప్పుడు ఇలా ట్రయాంగిల్ సింబల్ తీసుకొని ABC అంటున్నాం. అంటే ఇక్కడ ఇది ఒక పాయింట్ లాగా తీసుకుంటున్నాం. అలాగే ఏ టు బి మీన్స్ ఫర్ మీ బైక్ ఈజ్ జస్ట్ మీన్స్ ఆఫ్ గెటింగ్ ఏ టు బి. అంటే ఒక చోటు నుంచి ఇంకొక చోటుకి వెళ్ళడానికి ట్రాన్స్పోర్టేషన్ కోసం మాత్రమే బైక్ యూజ్ చేస్తాను లేదా కార్ యూజ్ చేస్తాం అనే సెన్స్లో యూజ్ చేస్తుంటాం. నౌ let us look at some other points in detail. ABC అంటే something, knowing basics of some. I know ABC in music, I know ABC of shooting, editing, ఇలాంటి పాయింట్స్ చెప్తాను. Don't you know ABC of
ప్రొనౌన్సియేషన్ ఐ డోంట్ నో ఎనీథింగ్. ఐ డోంట్ నో ఈవెన్ ఏబీసీ ఇన్ ఫిజిక్స్. ఫిజిక్స్ అంటే నాకు బేసిక్స్ కూడా తెలియదు అనడానికి ఐ డోంట్ నో ఈవెన్ ఏబీసీ ఇన్ ఫిజిక్స్, మ్యాథ్స్ అని చెప్తుంటాం. అలాగే ఏ టు జెడ్ మీన్స్ ఎనీథింగ్, ఎవ్రీథింగ్. ఐ నో ఏ టు జెడ్ అబౌట్ వీడియో షూటింగ్, వీడియో ఎడిటింగ్, అప్లోడింగ్ వీడియోస్ అంటే అంతా తెలుసు అని. ఎవ్రీవన్ కెనాట్ నో ఎవ్రీథింగ్ ఆన్ ద ప్లానెట్ ఎర్త్. ఎవ్రీవన్ మస్ట్ నో సంథింగ్ అబౌట్ ఎవ్రీథింగ్. ప్రతి దాని గురించి కొంచెం తెలియాలి. బట్ వీ షుడ్ నో సంథింగ్ అబౌట్ ఎవ్రీథింగ్. కొన్నింటి గురించి మొత్తము తెలియాలి, కొన్నింటి గురించి కొంచెం కొంచెమైనా తెలిసి ఉండాలనే సెన్స్లో వాడు. గ్రామాటికల్గా యూజ్ చేసినప్పుడు ఏని ఒక ఆర్టికల్గా తీసుకుంటాం. మళ్ళీ ఆర్టికల్స్ డెఫినెట్ ఆర్టికల్, ఇండెఫినెట్ ఆర్టికల్ ఉంటుంది. పర్టికులర్గా ఒక దాని గురించి చెప్పినప్పుడు డెఫినెట్ ఆర్టికల్, ఏదో ఒకటి అనే సెన్స్లో యూజ్ చేసినప్పుడు ఇండెఫినెట్ ఆర్టికల్. మళ్ళీ అదే ఆర్టికల్స్ టాపిక్లో ఇంకా డీటెయిల్గా తెలుసుకుంటాం. ఈ వీడియో అప్లోడ్ చేసేసరికి ఇంకా అప్లోడ్ అవ్వలేదు, మీరు తర్వాత చూస్తుంటే అప్పటికి ఆర్టికల్స్ వీడియో అప్లోడ్ చేసి ఉంటాము, అది కూడా చూడండి, ఈజీగా అర్థమవుతుంది. ఎ పెన్ మీన్స్ ఏదో ఒక పెన్, గివ్ మీ ఎ పెన్ అంటే ఒక పెన్ ఇవ్వు అని అర్థం. అలాగే గివ్ మీ వన్ పెన్ అంటే, గివ్ మీ వన్ పెన్ అంటే నాకు ఒక పెన్ ఇవ్వు. గివ్ మీ 2 పెన్స్, 2 పెన్లు. గివ్ మీ 3 పెన్స్. అలాగే కౌంటబుల్ నౌన్స్కి ముందు ఇలా వన్ అని యూజ్ చేసినప్పుడు ఏ పెన్ మీన్స్ ఒక పెన్ అనే సెన్స్లో. అలాగే ఎ పెన్ మీన్స్ ఎనీ పెన్ అంటే గివ్ మీ ఏ పెన్ అంటే ఏదో ఒక పెన్ను రాయాలి ఇక్కడ. గివ్ మీ ఏ బుక్, గివ్ మీ ఏ పీస్ ఆఫ్ పేపర్. ఏ అంటే ఇక్కడ ఏదో ఒకటి. అలాగే పలికేటప్పుడు కూడా ఈ ఏని కంప్లీట్గా ఇలా ఏలాగా కాకుండా, అలాగే ఆలాగా కాకుండా గివ్ మీ అ పెన్ అనాలి. అంతేగాని గివ్ మీ ఆ పెన్, గివ్ మీ ఏ పెన్ అంటే స్ట్రెస్ చేయకుండా దెర్ ఈజ్ ఎ బాయ్ ఇన్ మై క్లాస్, దెర్ ఈజ్ ఎ బాయ్. ఏ బాయ్, ఆ బాయ్, దెర్ ఈజ్ ఎ బాయ్ ఇన్ మై క్లాస్ అంటే అక్కడ ఒక అబ్బాయి ఉన్నాడు అని. పర్టికులర్గా ఏదో ఒక విషయం గురించి చెప్పినప్పుడు ఐ వాంట్ అ మార్కర్, నాకు ఒక మార్కర్ కావాలి. ఆ మార్కర్ అంటే ఏదో ఒక మార్కర్, పర్టికులర్గా రేనాల్డ్స్ మార్కర్ కావాలి, సెలో మార్కర్ కావాలనే బ్రాండింగ్ ఏది ప్రిఫర్ చేయట్లేదు. నెక్స్ట్ గ్రామాటికల్గా ఇలా చూసాం కదా. అలాగే లాంగ్వేజ్ పరంగా చూసినప్పుడు A1 అన్నప్పుడు బిగినర్ లెవెల్ ఆర్ ఎలిమెంటరీ లెవెల్. మనకి IELTS, TOEFL ఎగ్జామ్స్కి అపీర్ అయిన వాళ్ళకి కొంత ఐడియా ఉంటుంది. A1 A2 లెవెల్ బిగినింగ్ లెవెల్, తర్వాత B1 B2 లెవెల్, తర్వాత C1 C2 లెవెల్. యూరోపియన్ ఫ్రేమ్వర్క్ ప్రకారం ఈ బేసిక్ లెవెల్ వాళ్ళని A1 అంటాం. అలాగే మనం A1 లిస్ట్ ఆఫ్ వర్డ్స్ కొన్ని ఉంటాయి, అంటే మోస్ట్ ఫ్రీక్వెంట్లీ యూజ్డ్ వర్డ్స్. కనీసం ఆ వర్డ్స్ మనకి తెలిసి ఉండాలి. అది సపరేట్ లిస్ట్ ఎప్పుడైనా అప్లోడ్ చేస్తాం. ఈ వీడియో తర్వాత మీరు ఎప్పుడో చూస్తుంటే అప్పటికి మన ప్లేలిస్ట్లో ఆ వర్డ్స్ లిస్ట్ ఉంటే అది కూడా చూడండి. అలాగే A2 అంటే ఈ బిగినర్ కంటే ఎక్కువ, ఇంటర్మీడియట్ కంటే తక్కువ, ప్రీ ఇంటర్మీడియట్ లెవెల్ వైల్ లర్నింగ్ ఎనీ ఫారిన్ లాంగ్వేజ్ సచ్ యాజ్ ఫ్రెంచ్, జర్మన్, జపనీస్, ఇంగ్లీష్. అలా అకార్డింగ్ టు లా ప్రకారంగా చూస్తే A1 అంటే ఇక్కడ అక్యూజ్డ్. ఏ అంటే అక్యూజ్డ్. ఒక లిస్ట్లో ఒక కేసులో 3, 4 లేదా 10, 20 మంది అక్యూజ్డ్ ఉంటారు. అలాంటప్పుడు A1 అంటే అక్యూజ్డ్ నెంబర్ 1. ఎగ్జాంపుల్, వైఎస్ జగన్మోహన్ రెడ్డి ఈజ్ A1 ఇన్ మెనీ కేసెస్. రీసెంట్ ఎగ్జాంపుల్, ట్రెండింగ్ టాపిక్, Nara Chandrababu Naidu is A37 in skill development case. First he was A37, then he became A1. I guess I don't know really more about politics. సో ఇలా మనము A1 అంటే ఇక్కడ ఒక కాన్సెప్ట్లో బిగినర్ లెవెల్ అని, ఇంకో కాన్సెప్ట్లో A1 గ్రేడ్ అంటే నెంబర్ 1 అన్నట్టుగా, ఫస్ట్ క్లాస్ అనేటట్లుగా, ఇక్కడ A1 అంటే అక్యూజ్డ్ పర్సన్ అనేటట్టు. ఇలా కొన్ని విషయాలు మనకి డీటెయిల్గా తెలిసి ఉండడం వల్ల కాన్ఫిడెంట్గా మాట్లాడగలుగుతాం. ఈ లిస్ట్లో మనకి లాస్ట్ పాయింట్ ఏంటంటే ఏని ఇంకా ఎప్పుడు యూజ్ చేస్తాం అంటే ఏ సర్టిఫికేట్. ఇలా ఒక సినిమాలకి సర్టిఫికేషన్ ఇస్తుంటారు సెన్సార్ బోర్డు వాళ్ళు. ఏ సర్టిఫికేట్ అంటే అడల్ట్స్ ఓన్లీ, పెద్దవాళ్ళకి మాత్రమే. అడల్ట్స్ అంటే 18 years ప్లస్ ఉన్నవాళ్ళు, 18 years లోపు వాళ్ళని అందరినీ కిడ్స్ అంటాం, చిల్డ్రన్ అంటున్నాం. మరి అడాలసెంట్ ఏజ్ అంటాం, టీనేజ్ అంటాం, 12 to 19 వరకు ఉండేవాళ్ళు. సో 18+ ఉంటే అడల్ట్స్. అంతకంటే ముందు ఇంకా కొన్ని విషయాలు మనం తెలుసుకుంటే, అసలు ఈ సెన్సార్ బోర్డు ఏ సర్టిఫికేట్స్ ఇస్తుంటే, ఏ సర్టిఫికేట్తో పాటు యూ సర్టిఫికేట్ అంటే అన్రిస్ట్రిక్టెడ్, ఎవరైనా చూడొచ్చు, పిల్లలు, పెద్దవాళ్ళు. పక్కాగా కొన్ని రిస్ట్రిక్షన్స్ ఉన్నాయి అన్నప్పుడు ఏ సర్టిఫికేట్ అంటే ఓన్లీ పెద్దవాళ్ళకు మాత్రమే, పెద్దలకు మాత్రమే. యూఏ అంటే అన్రిస్ట్రిక్టెడ్ బట్ విత్ పర్టిక్యులర్ కొన్ని కేసెస్లో పేరెంట్స్తో కలిపి చూడొచ్చు, సపరేట్గా చూసేది కాదని కొన్ని రిస్ట్రిక్షన్స్ ఉంటాయి. అండర్ 12 అయితే పేరెంట్స్తోనే వెళ్తారు పిల్లలు జనరల్గా, వాళ్ళంతకు వాళ్ళు స్కూల్కి ఎగ్గొట్టి వెళ్తే చెప్పలేం కదా.
ఎస్ మీన్స్ ఓన్లీ ఫర్ స్పెషల్ క్లాస్ పీపుల్. కొన్ని ఏదో డాక్యుమెంటరీలు అలాంటి ఈవెంట్స్ గురించి తీసే పిక్చర్స్ని మనము ఈ కేటగిరీ. అది అసలు నేను కూడా ఎప్పుడు చూడలేదు అలాంటి మూవీ, జస్ట్ ఇన్ఫర్మేషన్ కోసం గ్యాదర్ చేశాను. నౌ వీఆర్ ఎంటరింగ్ ఇన్ టు ద మెయిన్ టాపిక్. అసలు ఏని ఎలా ప్రొనౌన్స్ చేయాలి, ఎన్ని సందర్భాల్లో ఏని ప్రొనౌన్స్ చేస్తాం, దట్ ఈస్ వాట్ వీ మస్ట్ నో క్లియర్లీ. డిఫరెంట్ వేస్ టు ప్రొనౌన్స్ లెటర్ ఏ. ఏ సందర్భాల్లో లెటర్ ఏని ఎలా పలుకుతున్నాం అనేది చూద్దాం. ఫస్ట్ పాయింట్, యూజువల్గా మనందరం మాట్లాడే భాషలో ఏని ఎలా పలుకుతున్నాం అంటే బ్యాట్, క్యాట్, ఫొనెటిక్ సింబల్ ఇది. ఆ లెటర్ కానీ వర్డ్ కానీ ఎలా ప్రొనౌన్స్ చేయాలనేది మనకు 2 క్రాస్డ్ లైన్స్లో మెయిన్ డిక్షనరీస్ చూస్తే ఇలాంటి వర్డ్స్ కనిపిస్తుంటాయి, ట్రాన్స్క్రిప్షన్స్, ఫొనెటిక్ సింబల్స్ అని. అంత డీప్గా తెలియకపోయినా మనం ఇక్కడ రోజు మాట్లాడే పదాలు బ్యాట్, క్యాట్, మ్యాట్ అన్నప్పుడు ఇక్కడ కరెక్ట్గా చెప్పాలంటే ఇలా యా సౌండ్ వస్తుంది. ఆ బాట్, బ్యాట్ కాకుండా బ్యాట్, క్యాట్, మ్యాట్, ర్యాట్, శాట్ అలా యా సౌండ్ వస్తుంది. హ్యావ్, హ్యాజ్, హ్యాడ్. అయితే మీరు పలికేటప్పుడు ప్రొనౌన్సియేషన్ ఇంప్రూవ్ చేసుకోవాల్సిన బెస్ట్ మెథడ్ ఏంటంటే ఈ వర్డ్స్ ఎప్పుడైనా చూడండి కాన్సనెంట్ ఎండింగ్ ఉన్నప్పుడు బ్యాట్ అలా వదిలేయండి. మనం దాన్ని బ్యాటు, క్యాటు, మ్యాటు, ర్యాటు అంటూ అలా పలక్కండి. అక్కడ మొత్తం మీ లాంగ్వేజ్ అంతా కూని అయిపోతుంది. వి కాల్ దిస్ యాజ్ ఎంటీఐ, మదర్ టంగ్ ఇన్ఫ్లుయెన్స్. మాతృభాష ప్రభావం చేత తెలుగులాగా ఇంగ్లీష్ మాట్లాడడం. దాంతోనే మీరు ఏం చెప్పదలుచుకున్నా ఎదుటి వ్యక్తులకు అంత ఇంప్రెసివ్గా అనిపించదు. సో ట్రై టు ఫోకస్ ఆన్ ప్రొనౌన్సియేషన్ ఆఫ్ ఈచ్ అండ్ ఎవ్రీ లెటర్. అందుకే ఈ లెటర్ సిరీస్ స్టార్ట్ చేస్తాం. ట్రై టు మేక్ యూజ్ ఆఫ్ ఇట్. నెక్స్ట్, ఈ ఏని బేక్, కేక్, కేజ్, ఇక్కడ ఏ సౌండ్ లాగా పలుకుతుంది చూడండి. బేక్ అంటారు కానీ ఇక్కడ బ్యాక్ అనట్లేదు. ఇక్కడ బ్యాట్, క్యాట్ అన్నట్టుగా ఇక్కడ బ్యాక్, క్యాక్, క్యాజ్ అనట్లేదు. ఇది బేక్, కేక్, కేజ్, డేర్, షేర్, స్పేర్. సో ఇక్కడ ఏ సౌండ్ వస్తుంది. పలకడమేమో ఏలాగా పలుకుతున్నాం. ఇక్కడేమో ఇది ఏ సౌండ్ వస్తుంది, రాసిందేమో లెటర్ ఏ, ఇక్కడేమో యా సౌండ్ వస్తుంది. అలా మనం ఒక్కొక్క వర్డ్లో ఆ కాంబినేషన్ ఆఫ్ లెటర్స్ని బట్టి ఆ సౌండ్ మారుతుంది. ఆ డిఫరెన్స్ తెలియాలి. కామన్ నేమ్స్, తెలుగు నేమ్స్ ప్రకారం అయితే ఇలా వస్తున్నాయి కదా, రామానా, ఇక్కడ అన్నిటికీ రామానా అన్నట్టుగా అంటున్నాం మనం. కొన్ని పదాల్లో ఇప్పుడు ఇక్కడ చూడండి, ఈ వర్డ్ ఎలా పలుకుతున్నాం, రమాదేవి, రమాదేవి అంటున్నాం. ఇదే పదం, ఇదే స్పెల్లింగ్ చూడండి, ఈ పదం ఎలా పలుకుతున్నాం ఒకసారి చెప్పండి మీరే. రామకృష్ణ అంటున్నాం కానీ రమాకృష్ణ అనట్లేదు. సీతారామ అన్నప్పుడు కూడా రామ అన్నప్పుడు రామ సౌండ్ వస్తుంది. అదే రామకృష్ణ అన్నప్పుడు రా వస్తుంది. రమణ అన్నప్పుడు మాత్రం రా వస్తుంది. ఓన్లీ ఆ బేసిక్ డిఫరెన్స్ గమనించాలి. ఇలా కొన్ని పదాల్లో మార్పులు గమనిస్తే నెక్స్ట్ టైం కూడా మీరు ఇక్కడ ఎలా పలకాలి అనేది ఈజీగా అర్థమవుతుంది. నెక్స్ట్ పాయింట్, ఈ ఏని ఈ ఫొనెటిక్ సింబల్ ప్రకారం ఇలా వచ్చినప్పుడు ఈ ఆ ఫాదర్, ఫా లాంగ్ ఆ సౌండ్ వస్తుంది చూడండి. ఫాదర్, ఇక్కడ బ్యాట్, క్యాట్ అన్నట్టుగా ఫాదర్ అనట్లేదు, ఇక్కడ ఫాదర్, ఫాదర్ అంటున్నాం. అలాగే ఇక్కడ బేక్, కేక్ అన్నట్టుగా ఇక్కడ ఫేదర్ అనట్లేదు, ఫాదర్. కార్, బార్. సో సిచ్యువేషన్ బట్టి మనము ఆ లెటర్స్ని ఆ కాంబినేషన్స్లో ఎలా పలుకుతున్నాం అనే పాయింట్ నేర్చుకోవాలనేదే ఈ సిరీస్ యొక్క ఇంటెన్షన్. అంతేగాని మాకు ఏ గురించి ఏముంది దీనికి ఒక వీడియో నా అని అనుకోకండి. నెక్స్ట్, ఈ సౌండ్ వచ్చినప్పుడు ఆలోనే కొంచెం స్ట్రెస్ చేసి పెద్దగా పలికినట్టుగా ఆల్, నోరు కూడా అలా ఆన్, ఆల్, కాల్, బాల్, టాల్. సో ఇక్కడ మనం కొన్ని పదాలు ఆల్రెడీ పలుకుతూనే ఉంటాం కరెక్ట్గానే, అంటే అంత స్పష్టంగా పలకట్లేకపోవచ్చు. ఇలా ఈ పదాలు నేర్చుకోండి, వొకాబులరీ కూడా ఇంప్రూవ్ అవుతుంది. ఈ చిన్న చిన్న పదాలు నేర్చుకుంటే సైట్ వర్డ్స్ అంటారు, అంటే అందరికీ తెలిసిన కామన్ వర్డ్స్ తెలియదు. సపోజ్ చిన్నపిల్లాడు స్కూల్కి వెళ్ళాడు అనుకో, ఏ ఫర్ యాపిల్, బి ఫర్ బాల్, సి ఫర్ క్యాట్, డి ఫర్ డాంకీ, డాల్ అంటే అట్లా కొన్ని పదాలు అట్లీస్ట్ ఆ పదాలు స్పెల్లింగ్స్ వస్తాయి.
తర్వాత సండే, మండే, ట్యూస్డే, తర్వాత జనవరి, ఫిబ్రవరి, మార్చ్, ఆ తర్వాత కలర్స్ రెడ్, వైట్, బ్లూ, గ్రీన్, వెజిటబుల్స్ నేమ్స్, ఫ్రూట్స్ నేమ్స్, ఫ్లవర్స్ నేమ్స్ అలా నేర్చుకోవడం వల్ల ఏమవుతుందంటే ఆయనకి కొన్ని వర్డ్స్ తెలియటం వల్ల కాన్ఫిడెన్స్ పెరుగుతుంది. ఇంకా రోజు కొన్ని కొత్త కొత్త పదాలు నేర్చుకుంటూ ఉంటారు. అలాగే ఇక్కడ సా, లా, ఇక్కడ కూడా ఆ సౌండ్ వస్తుంది. పామ్, కామ్, యూజువల్గా ఇక్కడ ఎం చివర ఎల్ వచ్చినప్పుడు ఎం సైలెంట్ ఉంటుంది, ఎంకి ముందర ఎల్ వచ్చినప్పుడు ఎల్ సైలెంట్. ఇక్కడ పామ్ అంటాం కానీ దీన్ని పాల్మ్ అనం, ఇక్కడ కామ్ అంటాం కానీ కాల్మ్ అని అనం. ఇవన్నీ ప్రాక్టీస్ చేస్తూ సపరేట్గా సైలెంట్ లెటర్స్ గురించి ఒక వీడియో చేస్తాము. మీరు ఈ వీడియో చూసేసరికి ఆ వీడియో అప్లోడ్ అయింటే మన ఛానల్లోకి వెళ్ళి చూడండి, లేదంటే తర్వాత అయినా వెయిట్ చేయండి. సో పామ్, కామ్, ఇక్కడంతా ఏని ఆ సౌండ్తో పలుకుతున్నాం. ఇక్కడ ఈ ఏని ఇంకొకలా పలుకుతున్నాం చూడండి. పే, ఏ సౌండ్ వస్తుంది. ఏ దిప్తాంగ్స్ అంటాం. ఫొనెటిక్ సింబల్స్ మనకి 44 ఉన్నాయి. ఆ 44లో మరి వొవెల్స్, కాన్సనెంట్స్, వొవెల్స్లో మోనోథాంగ్స్, దిప్తాంగ్స్. ఇక్కడ మన కాన్సెప్ట్ అంత డీప్గా ఫొనెటిక్ సింబల్స్ కాదు కాబట్టి జస్ట్ ఒక ఐడియా కోసం చెప్తున్నాను. పే, ప్లే, సే, స్టే, లైక్ దిస్. అలాగే బే ఆఫ్ బెంగాల్ అంటారు. లేస్, ఏదో సినిమాలో లేస్ తింటావా అంటే లేదు కూర్చొని తింటా అన్నట్టుగా లేస్, వే, జే. ఇక్కడ అదే ఏనే ఎన్ని సందర్భాల్లో ఎలా మారుస్తున్నామో ఆ డిఫరెన్స్ గమనించండి. నెక్స్ట్ టైం ఆ వర్డ్స్ని అలా పలకడానికి. అలాగే ఏబుల్, కేబుల్, ఫేబుల్, టేబుల్, స్టేబుల్. ఫేబుల్ అంటే ఏదన్నా ఒక ఊర్లో కుందేలు, తాబేలు ఉంటాయి, ఆ రెండు పందెం పెట్టుకుంటాయి. అది ఎవరైనా చూసారా? నిజంగా వాళ్ళు పందెం పెట్టుకున్నారా లేదా? అప్పుడు ఏమన్నా ఈటీవీ, మా టీవీ షూట్ చేశారా, రికార్డ్ చేశారా? అయితే ఒక కథ చెప్పినట్టుగా ఒక నీతి చెప్పడానికి యానిమల్స్ని యూజ్ చేసి చెప్తున్నారు కాబట్టి వాటిని ఫేబుల్స్ అంటారు. అలాగే టేల్స్ అని కూడా అంటారు. టేల్స్ అంటే కూడా కథలు, అంటే రాజుల కాలంలో దేవతలకు ఏదో జరిగిన ఒక నీతి కథని యానిమల్స్ రూపంలోనో, లేదా ఒక ఊర్లో ఒక చీమ ఉంటుంది, ఆ చీమ ఉందనేది ఆ స్టోరీ ఎవరు రాశారు, ఏ బుక్లో పబ్లిష్ అయింది అది తెలియదు మనకు. అంటే మన పూర్వీకులు ఒక మోరల్ స్టోరీ చెప్పడానికి అలా చిన్న యానిమల్ స్టోరీని చెప్పేటప్పుడు వాటిని ఫేబుల్స్ ఆర్ టేల్స్గా తీసుకుంటారు. నెక్స్ట్ ఏ యాజ్ ఇన్ బిగినింగ్ ఆఫ్ ద వర్డ్లో ఏ ప్రొడ్యూస్ చేసేటప్పుడు అన్స్ట్రెస్డ్ సౌండ్ వస్తుంది కొన్నిసార్లు. ఈ మళ్ళీ మనం స్ట్రెస్ గురించి ఇంటోనేషన్, ఫాలింగ్ టోన్, రేజింగ్ టోన్ అదొక సబ్జెక్ట్, డీప్ సబ్జెక్ట్. జస్ట్ బేసిక్గా అర్థం చేసుకోవడానికి ట్రై చేయండి. ఎలాగంటే అబౌట్, అంతేగాని అని ఎక్కువ స్ట్రెస్ చేయాలి. అబౌట్, అరౌండ్, అమేజింగ్. ఈ బనానాలో కూడా నా ఇది అన్స్ట్రెస్డ్, ఎక్కువ స్ట్రెస్. నానా, ఈ ఆని కొంచెం లాంగ్గా ప్రొనౌన్స్ చేస్తాం. ఇది మనం బనానా అంటే 3 ఒకేలాగా పలుకుతాం. నానా. మనం ఇక్కడ స్ట్రెస్ గురించి, ఇంటోనేషన్ గురించి అంత ఫోకస్ చేయట్లేదు కానీ బేసిక్గా తెలియడం కోసం అని చెప్తున్నాం. ట్రై టు అండర్స్టాండ్ ఇట్. ఇంకా ఎనీ, మెనీ, ఇక్కడ కూడా ఒక డిఫరెంట్ సౌండ్ వస్తుంది. ఈ సౌండ్ ఇంకెక్కడా రాదు. మేము కూడా కొన్ని వర్డ్స్ ఏమైనా దొరుకుతాయేమని చూసాం కానీ అంతగా కనిపించలేదు. మీకు ఏమైనా తెలిస్తే కామెంట్స్లో మెన్షన్ చేయండి, చూద్దాం. అలాగే ఈ వాట్ వచ్చినప్పుడు చూడండి. వా సమ్వాట్ స్వా సౌండ్, వాట్. అలాగనే డేటా అనే వర్డ్ చూడండి. చాలామంది దీన్ని ఈ ఫొనెటిక్ సింబల్స్ ఇవి డాటా అంటున్నారు, డేటా అంటున్నారు. సో మనకి కొన్ని వర్డ్స్ కన్ఫ్యూజింగ్గా ఉన్నాయని ఇది రైట్ ఇది రాంగ్ అంటూ కాకుండా ఎక్కడ ఎలా ప్రొనౌన్స్ చేస్తున్నా మనకి యూఎస్ యాక్సెంట్ వేరేలా ఉంటుంది, యూకే యాక్సెంట్ వేరేలా ఉంటుంది. మినిమం జనరల్ బేసిక్ యాక్సెంట్ తెలిస్తే చాలు. న్యూట్రలైజ్డ్ యాక్సెంట్ కావాలి ఇవాళ రేపు. పర్టికులర్గా మీరు యూకే యాక్సెంట్ నేర్చుకొని, అమెరికన్ యాక్సెంట్ నేర్చుకొని దాంట్లోనే ఎక్స్పర్ట్ అవ్వాలనుకుంటే తప్ప ఆ వాయిస్ అండ్ యాక్సెంట్ అంత ఇంపార్టెంట్ కాదు. బేసిక్స్ ముందు నేర్చుకోండి చాలు. నా సైలెంట్ లెటర్స్. మనం ఈ లెటర్స్తో పాటు ఆ లెటర్ని ఎక్కడెక్కడ సైలెంట్గా వాడతాం అనేది కూడా చూద్దాం. సైలెంట్ లెటర్స్ ఎందుకు వచ్చాయి ఇంగ్లీష్లో అనేది సపరేట్గా ఒక వీడియో ఉంటుంది. ప్రస్తుతానికి ఈ మాత్రం అర్థం చేసుకోవడానికి ట్రై చేయండి. ఏదైనా వర్డ్ చివరిలో ICALY వచ్చినప్పుడు ఇక్కడ ఈ ఏని పలకనట్టుగా పలుకుతాం. జనరల్గా పలకూడదు, అది మనకేంటి అలవాటు అయిపోయి ఆటోమేటిక్లీ అంటే ఆటోమేటికల్లీ అంటే అంత స్ట్రెస్ చేయము. అక్కడ బేసిక్లీ అనాలి కానీ బేసికల్లీ అనకూడదు. ఎందుకంటే ఇక్కడ ICALY అనేది చివరిలో ఉంది. అది నెక్స్ట్ సిరీస్లో చూడండి. ఇక్కడ ఐడియల్లీ అంటాం. ఇక్కడ ఏంటి ALY ఉంది ఎండింగ్లో. ఈ ALY ఎండింగ్లో ఉన్నప్పుడు ఇక్కడ పలుకుతున్నాం, ఆ సౌండ్, ఏ సౌండ్. పిక్టోరియల్లీ, పిక్టోరియల్ అంటే పిక్చర్. నార్మల్లీ, జనరల్లీ, యూజువల్లీ,
క్యాజువల్లీ ఆ సౌండ్ వస్తుంది. కానీ ఇక్కడ ఆటోమేటిక్లీ అనాలి, అందుకని ఆటోమేటికల్లీ అనకూడదు. అలాంటి చిన్న చిన్న ప్రొనౌన్సియేషన్ గ్యాప్స్తోనే మనం పక్క వాళ్ళకి మనకు సరిగా ఇంగ్లీష్ రాదనే విషయం తెలిసిపోతుంటుంది. సో ఐ హోప్ టు సమ్ ఎక్స్టెంట్ ఐ హ్యావ్ కవర్డ్ మ్యాక్సిమం ఇన్ఫర్మేషన్ రిగార్డింగ్ లెటర్ ఏ. లెటర్ ఏ గురించా ఇదేం చూడాలనుకోకుండా వీడియో ఫస్ట్ నుంచి లాస్ట్ దాకా ఈజీగా అర్థం చేసుకోవడానికి ట్రై చేయండి. ఎక్కడైనా అర్థం కాకుంటే 1-2 సార్లు మళ్ళీ చూడండి. ఈ టాపిక్ కంటెంట్ పీడిఎఫ్ యాజ్ ఇట్ ఈస్గా మీకు డిస్క్రిప్షన్లో ఇస్తాము. దాన్ని చూసుకొని మళ్ళీ వీడియోని ఒకసారి పాస్ చేసుకొని ఎక్కడైనా అర్థం కాకుండా చూడండి. ఐ హోప్ యూ హ్యావ్ అండర్స్టూడ్ క్లియర్లీ. ఇంకా ఏమైనా డౌట్స్ ఉంటే కామెంట్స్లో మెన్షన్ చేయండి. వీలైతే వి ట్రై టు రెక్టిఫై యువర్ డౌట్స్. ఈ సిరీస్లో ప్రతిరోజు 6 o'clockకి ఒక వీడియో వదులుతున్నాం. ఈరోజు లెటర్ ఏతో స్టార్ట్ చేసాం, రేపు లెటర్ బి, ఆ తర్వాత లెటర్ సి, లెటర్ డి, అలా 26 లెటర్స్ 26 క్లాసెస్ ఉంటాయి. మీరు ఈ వీడియో చూసేసరికి ఆల్రెడీ మనం రిమైనింగ్ లెటర్స్ వీడియోస్ కూడా చేస్తుంటే మీరు ఏ లెటర్ ముందు వెనక ఏది చూసినా నష్టం ఏం లేదు, ఏ నుంచే బిగించేయాలనేది ఏం లేదు. సో మేక్ యూజ్ ఆఫ్ దిస్ ఇన్ఫర్మేషన్. మా ఎఫర్ట్స్ అన్నీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మీ ఫ్రెండ్స్ అందరికీ యూజ్ అవుతుంది. అలాగే ఇంకా సబ్స్క్రైబ్ చేసుకున్న వాళ్ళు ఎవరైనా ఉంటే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. మేము చేసే ఇలాంటి మరిన్ని వీడియోస్ మీకు నోటిఫికేషన్ రూపంలో ఎప్పటికప్పుడు అందుతుంది. థ్యాంక్ యూ. ఆల్ ది బెస్ట్.